田唐使，昼夜领朝行。汉室多奸党，改姓下凡臣。春秋丈夫制，生长谢良臣。指官为帝姓，下界又称臣。幼儿离乡，壮而出世。大丈夫以四海为家，何患乎地无兄弟？入桃园，独两人其义。请问英雄何处？雄赳赳，朗约桓侯。貌堂堂，温颜流主。出身投地今逢主。须待晚天河水来荡涤。臣栽龙虎风云会，载牛马昭告天地。结义匡扶汉室。破黄金，诛董卓。吕布壁，结寨剿曹坚。转入空营内，燕旅散徐州。西后无存地，剪烛张辽谋。破壁胜地邑，降汉不降曹。忠臣不事二，封汉寿亭侯。应无汉重铸。3日华严，曹满美意。颜良文丑统兵围。敢对立功，可酬曹归计。封金却引3辞操。妾眷寻兄一点钟。千里寻兄天意气。武官斩将有威风。